އިހުސާސް ދެ ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީމަ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް. އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 50 ދެ ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. ހަފްތާ 52 ޕްރޮގްރާމަކީ އަޅުމެން ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ސަރުކާރުގެ މުއައްސަސާތަކާ އަދި ކުންފުނިތަކުން ކުރިއަށް ގެންގޮސްފަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ހާސިލް ކުރެވުނު ކާމިޔާބީތަކުގެ މައްޗަށް އަލިއަޅުވާލާ ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިގޮތުން މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ، ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން ކުރެވި މުހިއްމު މަސައްކަތްތަކާ އަދި އެ މިނިސްޓްރީގެ ފަރާތުން ހާސިލް ކުރެވުނު ކަންތައްތަކުގެ މައްޗަށް. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މިނިސްޓަރ މި ޕްރޮގްރާމަށް. އެންމެ ފުރަތަމަވެސް އަހާލާ ހިތްވަނީ މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ވުޒާރާގެ ފަރާތުން ނުވަތަ މެންޑޭޓްގެ ދަށުން ވަރަށް ބޮޑު މެންޑޭޓަކާ އެކީގަ ވުޒާރާ މި އައިސްފަ ވަނީ. މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ކޮބައިތޯއޭ ކުރެވުނު މަސައްކަތްތަކަކީ އަދި ކުރިމަތިވެވަޑައިގެންނެވި އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަނެއްކާވެސް. މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް، އެނަޖީގެ މެންޑޭޓުގަ މިއޮތީ ހަމަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ދިމާވާ މި މައްސަލަތައް ދެނެގަނެ ދިރާސާކޮށް، އެކަމާ ބެހޭ ގޮތުން ވަކާލާތު ކުރުން އެއް ދާއިރާ. ދެން އަނެއް ދާއިރާގެ ތިމާވެށި ހިމާޔަތްކޮށް ދެމެހެއްޓުމުގެ ދާއިރާ. އޭގެ ތެރޭގަ ދިމާވާ މައްސަލަތައް މި ހޯދާ ބަލާ، އެކަމަށް ހުންނަ ހައްލުތަކަކީ ކޮބައިތޯ ބަލާ، ދިރޭ ތަކެތީގެ ނަސްލުތައް ހިމާޔަތްކޮށް، ހިމާޔަތްކުރަންޖެހޭ ތަންތަން އިތުރަށް ހޯދާ، ދިރޭ ތަކެތި ހިމާޔަތްކުރަންޖެހެނީ ކޮން ކޮން ބާވަތެއްތޯ ބަލާ، އެކަންތައްތައް ހޯދާ ބަލާ އެ މަސައްކަތް ކުރުން. ދެން އޮތީ ހަކަތައިގެ ދާއިރާ. އެއީ މި އޭގަ ބޮޑަށް އިޔާދަކުރަނިވި ހަކަތަޔާ އަދި ކޮންވެންޝަނަލް މިހާރު އަޅުގަނޑުމެން މި ބޭނުންކުރާ ހަކަތަ އެންމެ ރަނގަޅަށް ރާއްޖޭގަ ބޭނުންކުރެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ، އިޔާދަކުރަނިވި ހަކަތަ އިތުރަށް އާލާ ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ، އެ މަސައްކަތް ކުރުން. ދެން އޭގެ އިތުރަށް އެންމެ ބޮޑު އެއް މެންޑޭޓަކީ ކުނި މެނޭޖް ކުރުމުގެ މެންޑޭޓެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް މިއަދު ދިމާވެފައި އެންމެ ބޮޑު އެއް ތިމާވެށީގެ މައްސަލަ ކުނި މެނޭޖް ކުރުމުގެ މައްސަލަ. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރުމުގެ މެންޑޭޓް ވެސް އޮތީ މިނިސްޓްރީތަކަށް. ދެން އޭގެ އިތުރަށް މާލެ ސަރަހައްދުގެ ފެން، މި މާލެއާ އަދި އަތޮޅު ތެރޭގެ ހުރިހާ ރަށެއްގެ ފެނާ ނަރުދަމާގެ ޕޮލިސީތައް ހަދާ، ކުރިއަށް އޮތްތަނުގަ ރަނގަޅު ޕޮލިސީއާ އެއްކޮށް، މި ފެނުގެ ނިޒާމާ ނަރުދަމާގެ ނިޒާމް ހިންގުމުގެ ނިޒާމް ރަނގަޅު ކުރުމުގެ މެންޑޭޓް ވެސް މިނިސްޓްރީގެ އޮތީ. ދެން އޭގެ އިތުރަށް ދެން އަޅުގަނޑުމެންގެ މި ބަލަނީ މެޓްރޮލޮޖިކަލް ސަރވިސަސްގެ މެންޑޭޓް ވެސް އެ މޫސުމީ ބަދަލުތައް ދެނެގަތުމާ ރައްޔިތުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ ވެސް މިނިސްޓްރީގެ މެންޑޭޓުގެ ކަމެއް. ދެން އޭގެ އިތުރަށް ދެން ހުރި މެންޑޭޓުގެ ހުރި ކަންތައްތަކަކީ ބަޔޮސްފިޔަރ ރިޒާވް، ބާތޮޅު ބަޔޮސްފިޔަރ ރިޒާވް ބެލެހެއްޓުމާ، އީޕީއޭގެ މަސައްކަތްތަކާ، މި ދެން އަދި ޔޫއާރްއޭ، އެ ޔުޓިލިޓީ އޮތޯރިޓީގެ، މި ޔުޓިލިޓީ އޮތޯރިޓީ ބެލެހެއްޓުމުގެ މި މެންޑޭޓަށް މީ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހުރި މެންޑޭޓްތަކަކީ. ދެން މީގެ ތެރެއިން ދެން ތި ވިދާޅުވި ގޮތަށް މި ހުރިހާ މެންޑޭޓަކީ ވެސް ވަރަށް ބޮޑެތި މެންޑޭޓް. އެކަމަކު އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ މި އަހަރުތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އެމަނިކުފާނު ވެވަޑައިގެންފައި ވަޢުދުތައް ފުއްދުމުގަ މި ހަމަ އަޅުގަނޑުމެން މި ކުރަމުންދާ ކަންތައްތަކުގަ ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ވެފައެވެ. ދެން އަޅުގަނޑު ހަމަ ހާއްސަކޮށް މި ފާހަގަކޮށްލަން ބޭނުން އެމަނިކުފާނު ވެވަޑައިގެންފައި ވަޢުދަކީ ހަމައެކަނި މި އަނގަބަހުން ވެވަޑައިގެންފައި ވަޢުދެއް ނޫންކަން. މިހާތަނަށް ދިޔައިރު އެ ވަޢުދުތައް ފުއްދުމަށް އަޅުގަނޑުމެން މިނިސްޓްރީގެ މިހިރަ މެންޑޭޓްތަކުގަ ހުރި ކަންތައްތައް ކޮށްދިނުމަށް އެމަނިކުފާނު ހަމަ ވަރަށް ގާތުން ބައްލަވާ އެ ކަންތަކާގެން މި އެ ކަންތަކަށް ހިތްވަރު ދެއްވާ މަސައްކަތް ކުރައްވާ އެ ކަންތައްތައް މިހާތަނަށް އަޅުގަނޑުމެން މިނިސްޓްރީ މެންޑޭޓްގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ހަމަ ކުރަންޖެހޭ ކަންތައްތައް ފުއްދަމުންނޭ މިދަނީ. މިނިސްޓްރީގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ހަކަތައިގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ ނުވަތަ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަމުގެ ވާހަކަ. ރާއްޖެއަށް ބަލާއިރު ހަކަތައިގެ ދާއިރާއަކީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ އެކީގަ ސަރުކާރުން ހާސިލް ކުރުމަށްޓަކާ ވައުދުތަކާ އެކީ ވަޑައިގެންނެވި ދާއިރާއެއް. މުޅި ދުނިޔެއަށް ބަލާއިރު ރާއްޖެ މި ބޭނުންކުރަނީ ހަކަތައިގެ ސިނާއަތުގަ އެންމެ އަގުބޮޑު އެއް ނިޒާމް. އެހެންކަމަށް ވުމާއެކީގަ މިވީ އެއް އަހަރުގެ ތެރޭގަ ހަކަތައިގެ ދާއިރާ ކުރިއެރުމަށްޓަކާ ނުވަތަ ހަކަތައިގެ ސިނާއަތް މިހާރު އޮތް ވަރަށްވުރެ ކުރިއަށް ޖެއްސުމަށްޓަކާ ކޮބައިތޯ ކުރެވުނު މަސައްކަތްތަކަކީ؟ އާދެ، މި އިނގިވަޑައިގަންނަވާ ފަދައިން ރާއްޖޭގެ މި 24 ގަޑިއިރު ކަރަންޓު މި ދެވުނު ނަމަވެސް، މިހާތަނަށް ދިޔައިރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ވަރަށް ގިނަ ރަށްރަށެއްގަ ކަރަންޓް 24 ގަޑިއިރު ކަރަންޓް ދެވުނު ނަމަވެސް، ބައެއް ހަމަ ގިނަ ރަށްރަށުގަ އެ ނިޒާމް ހުރީ ވަރަށް ބާވެފަ، ދެން ނޫނިޔާމު މެއިންޓެނަންސަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ. އެހެންވީމަ ހަމަ ކަރަންޓް ކެނޑުމުގެ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ދިމާވެފަ ހުރީ ވަރަށް ގިނަ ރަށްރަށު، ޚާއްޞަކޮށް ސިޓީތަކުގަ ހުރީ ހަމަ ކަރަންޓް ދޭތެރެ ދޭތެރެއިން ކަނޑަން ޖެހޭ. އެހެންވީމަ މި ނިޒާމް އަޕްގްރޭޑް ކުރަން ވެފަ އޮތީ ވަރަށް މިދެންނެވި ބޭނުންވާ ވަރަށް މި ބައެއް ރަށްރަށުގަ މި ހަމަ އެ އިންޖީނު ހަލާކުވާއިރަށް މުޅި ހިސާބުތަނުން ކަރަންޓު ދިޔުމާ އަދި ނެޓްވޯކް ރަނގަޅު ކުރުމާ މިކަހަލަ ކަންތައް. އެހެންވީމަ އެ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރަން ޖެހިފައި އޮތް ކަމަކަށް ވާތީވެ، އެއީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެވަޑައިގަންނަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވައުދުވެވަޑައިގެންނެވީ ތިމަން މަނިކުފާނުގެ ޒަޢާމަތުގަ މި ކަރަންޓު ހަރަދު ކުޑަ ކުރުމަށާ ކަރަންޓު ވިއުގަތައް، ކަރަންޓުގެ މި ސިސްޓަމްތައް ރަނގަޅުކޮށް، މި ރައްޔިތުންނަށް މި 24 ގަޑިއިރު ނޫނިޔާމު އަބަދުވެސް މި ކޮލިޓީ ކަރަންޓެއް ނޫނީ ކޮލިޓީ ޕަވައެއް ލިބޭނެ ގޮތް ހަމަޖައްސާ ދެއްވާނެ. އަދި އެ ކަމަކީ އެއީ މި ސަސްޓެއިނަބަލް އަދި މި އަގުހެޔޮކޮށް ކަރަންޓު ލިބޭނެ ގޮތްތަކަށް ތިމަން މަނިކުފާނު ހަމަޖައްސަވާ ދެއްވާނެ. އެގޮތުން މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. ދެން އެ ކަންތައް އެ ވައުދު ވެވަޑައިގެންނެވި ސަބަބަކީ، ރާއްޖޭގެ މިހާރު ތެޔޮ އެތެރެކުރުމަށް ގާތްގަނޑަކަށް އަހަރެއްގެ މައްޗަށް 9 ބިލިއަން ދިވެހި ރުފިޔާ އެބަ ހަރަދު ކުރޭ. އެހެންވީމަ، މި 9 ބިލިއަން ދިވެހި ރުފިޔާއަކީ ވަރަށް ބޮޑު އަދަދެއް. ރާއްޖޭގެ ޖީޑީޕީއަށް ބަލާކަމަށް ވަންޏާމު، ގާތްގަނޑަކަށް 13.5 ނޫނީ 14% މި ހަރަދުވޭ މި ތެޔޮ އެތެރެކުރުން. އެހެންވެ، މިއާ ކޮންމެސް ވަރެއް މަދުކުރެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެ ފައިސާ އެހެން ރާއްޖޭގެ ހުރި މި ޑިވެލޮޕްމަންޓް ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭނެ. އެހެންވީމަ، މި ފައިސާ މިއަށްވުރެ އެފިޝަންޓްކޮށް ތެޔޮ މި އެތެރެކުރުން މަދުކޮށް، އިޔާދަކުރަނިވި ހަކަތަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ރާއްޖެ ބޭނުންވާ ހަކަތަ ނޫނީ ކަރަންޓު އުފެދިއްޖެ ކަމަށް ވަންޏާމު، އެ އަޅުގަނޑުމެންނަށް މުޅި ގައުމަށް ވެސް ހުރިހާ އެންމެންނަށް ފައިދާވެގެން ދާނެ ކަމަށް ވާތީ ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް މި ވައުދުވެވަޑައިގެންނެވީ. މި އެއް ވައުދަކީ އެއީ ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 33%އަކީ އިޔާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓަކަށް ހެދުން. އަދި އޭގެ އިތުރަށް ކަރަންޓު ހިދުމަތް ދިނުމުގަ މިހާރުވެސް ހަމަ އަނެއް ޔުޓިލިޓީތަކަށް ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާ ހަރަދު ކުރޭ އެބަ ސަބްސިޑީ ގޮތުގަ ޔުޓިލިޓީތަކަށް. އެހެން އެއީވެސް ވަރަށް ބޮޑު އަދަދެއް. އެހެން މި ހުރިހާ ކަމެއް މަދު ކުރުމަށް އަދި އެފިޝަންޓް ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ވައުދުވެވަޑައިގެންނެވީ. އޭގެ އިތުރަށް އަމިއްލަ ވަރަށް ގިނައިން އިވޭނެ މިހާރު ތިމަންމެން ގޭގެ ކަރަންޓް ބިލް ބޮޑުވާ ވާހަކަ. އެހެން އެ ކަރަންޓް ބިލް ކުޑަކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެން ހަމަ މި ކުރަން އެބަ ޖެހޭ ކުރަން. އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅަކީ އަމިއްލަ މީހާ، އަމިއްލަ ގޭބިސީގަ އިޔާދަކުރަނިވި ހަކަތަ ޖަހައިގެން އެ މީހާގެ މި ކަރަންޓު، އެ ބައެއްގެ ކަރަންޓު ކުޑަކުރުމަށް. އެހެން އެއީ މި ފުރާޅުގަ ރިނިއުބަލް އެނަޖީ ނޫނީ ސޯލާ ޕެނަލް ޖަހައިގެން. އެހެން މި މަސައްކަތް ކުރުމަށް މި ވައުދުވެވަޑައިގެންފަ އޮތީ. އެހެން އެކަމަށް އަޅުގަނޑުމެން މި ކީ މަގޭ ސޯލާ. މަގޭ ސޯލާގެ މި ހަމަ ވައުދެއް ވެސް އަޅުގަނޑުމެން މި ދިޔަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާގެ މި އަނެއް މި ޒައާމަތުގެ އެންމެ ކުރީކޮޅު މިދިޔަ އަހަރު ނޮވެމްބަރު މަހުގަ އަޅުގަނޑުމެން އޮންނާނެ މަގޭ ސޯލާ އިފްތިތާޙުކޮށްގެން އެ މަސައްކަތް ފައްޓާފަ. މި އެހެންވީމަ މިދެންނެވި ވައުދު އިޔާދަކުރަނިވި ހަކަތަ 33% ރާއްޖޭގަ މި އުފައްދާ ކަރަންޓުގެ މި 33%އަކީ އިޔާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓަކަށް ހައްދަވަން ރައީސުލްޖުމްހޫރިއްޔާ މި ވައުދުވެވަޑައިގެންފަ އޮތީ. އެހެން އެއީ ވަރަށް ބޮޑު އަދަދެއް. އެ ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރާ ހަވާލުވެވަޑައިގެންނެވިއިރު މި ހަމައެކަނި ރާއްޖޭގަ އިޔާދަކުރަނިވި ހަކަތަ މި އުފެއްދެނީ ގާތްގަނޑަކަށް 4%. މުޅި ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 4% އެއީ އިޔާދަކުރަނިވި ހަކަތަ އުފެދޭ. އެހެން މި ގެންދަން މި ބޭނުންވަނީ 33%. ވަރަށް ބޮޑު މި ޖަމްޕެއް ނޫނޭ، ވަރަށް ބޮޑު މި ވަރަށް ބޮޑު އަދަދެއް އެބަޖެހޭ އިޔާދަކުރަން. އެހެންނަމަވެސް، މި އެމްބިޝަސް ޓާގެޓް ހާސިލް ކުރައްވަން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ. އެއީ މިދެންނެވި އަޅުގަނޑުމެން ރާއްޖެ އެތެރެކުރާ، ރާއްޖެއަށް އެތެރެކުރާ ތެޔޮ މަދުކޮށް، މި އެއަށް ހޭދަކުރާ އަދަދު މި ތެޔޮ އެތެރެކުރަން ބޭނުންކުރާ ފައިސާ މަދުކުރުމަށް. އެ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އަޒުމް ކަނޑައެޅުއްވީމަ އެ މަސައްކަތް މި ފެއްޓީ. ފެއްޓިއިރު އަޅުގަނޑުމެންގެ މި ހާލަތަކީ ރާއްޖޭގަ މި އިޔާދަކުރަނިވި ހަކަތަ އަޅުގަނޑު އޭރު މި ދެންނެވިހެން މި ހަމައެކަނި ރާއްޖޭގަ މި އިޔާދަކުރަނިވި ހަކަތައިގެ 54 މެގަވޮޓް މި އޭރު އެވަގުތު ހުރި. އޭގެ ފަހުން މިހާތަނަށް ދިޔައިރު މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަސް ތެރޭގަ 15 މެގަވޮޓް އަޅުގަނޑުމެން ޖަހައިފި މިހާރު. އިނގޭތޯ؟ އެހެން ވަރަށް ބޮޑު އަދަދެއް އެ ޖެހިގެން ދިޔައީ. ދެން ހަމަ އޭގެ އިތުރަށް މިހާރު އެ މަސައްކަތް މި 54 ނޫން، 53 މެގަވޮޓް. އިނގޭތޯ؟ އެހެން މިހާރު އޭގެ އިތުރަށް 15 މެގަވޮޓް ޖަހައިފި. ޖަހައިގެން އެ މަސައްކަތް މި އަދިވެސް ކުރިއަށް މި ގެންދަނީ. ދެން އެ ގެންދާއިރު އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ ވަރަށް ލާޖް ސްކޭލުގަ މަސައްކަތްތަކެއް ކުރަމުން. ކޮބާތޯ ކުރިއަށް އޮތްތަނުގަ މި 33%އާ ހަމަޔަށް ދާން ދެން ކުރަން ހުރި ކަންތައްތައް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދަނީ މި ބޮޑެތި މަޝްރޫއުތައް މިސާލަކަށް ރާއްޖޭގެ ރަށްރަށަކީ ބިން މަދު ރަށްރަށްވީމަ، އިޔާދަކުރަނިވި ހަކަތަ ސޯލާ ޕެނަލް ޖަހަން ތަން ނެތީމަ، މިހާރު މި ގެންދަނީ މި ޕްރޮޖެކްޓެއް އެބަ އެސްއީޒެޑްގެ ފަރާތުން އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން 100 މެގަވޮޓުގެ ފްލޯޓިން ސޯލާ ޖެހުމުގެ މަސައްކަތް. އެ މަސައްކަތް ވެސް މި ދަނީ ކުރިއަށް. މިނިސްޓަރގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ހަކަތައިގެ ސިނާއަތުގަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވިފަ ވާކަމަށް ސަރުކާރު ދަށުން. ކޮބާތޯ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ދާއިރާއިން ހަކަތައިގެ ސިނާއަތް ރާއްޖެއަކީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވަރަށް އަގުބޮޑު ނިޒާމެއް ދުނިޔޭގަ ބޭނުންކުރާ ޤައުމެއް ހަކަތަ އުފެއްދުމަށްޓަކާ. ކޮބާތޯ މި ދާއިރާއިން ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގަންނަވާފަ ވައުދުތަކީ އަދި ހަމައެކީގަ އެ ވައުދުތައް ފުއްދުމަށްޓަކާ މިވީ އެއް އަހަރުގެ ތެރޭގަ ކޮން މަސައްކަތްތަކެއް ކުރެވުނުތޯ؟ އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާ ހަކަތައިގެ ދާއިރާގަ ވަރަށް މުހިއްމު ދެ ވައުދެއް މި ވެވަޑައިގެންފަވޭ. އެއް ވައުދަކީ ރާއްޖޭގެ ރައްޔިތުންގެ ގޭބިސީތަކުގަ ކަރަންޓް ހަރަދު ކުޑަކުރުމަށް، އެ ގޭބިސީތަކުގަ ފުރާޅުގަ ސޯލާ ޕެނަލް ޖެހިގެން، އެ ގޭބިސީތަކުގެ ކަރަންޓް ހަރަދު ކުޑަކޮށްދެއްވުމުގެ ވައުދު. ދެން ދެވަނަ ވައުދަކީ ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 33% އިންސައްތައަކީ އެއީ އިޔާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓަށް ހެއްދެވުމުގެ ވައުދު. މި ދެ ވައުދަކީ ވަރަށް މުހިއްމު ދެ ވައުދު. ދެން އަޅުގަނޑު ހަމަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ކުރެވިފަހުރި މި ދެވައުދު ތެރެއިން މި ދެވައުދު ފުއްދުމަށް ކުރެވިފަ ހުރި މަސައްކަތް ތެރޭގަ އަޅުގަނޑު އަލިއަޅުވާލާނަން. އޭގެ ތެރެއިން މި ގޭބިސީތަކުގެ ފުރާޅުގަ ސޯލާ ޕެނަލް ހަރުކޮށްގެން ކަރަންޓު މި އުފައްދާ އަދި ގޭބިސީތަކުގެ ކަރަންޓު ހޭދަކުރާ މިންވަރު ކުޑަކުރުމަށް ކުރެވުން މި އޮތް ޕްރޮގްރާމް ނޫނީ އެ ވައުދުގެ ދަށުން އަޅުގަނޑުމެން އެ ވައުދަށް މި ކިޔަނީ މަގޭ ސޯލާ. މަގޭ ސޯލާގެ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ފުރަތަމަ ފެއްޓީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހު ފަހުކޮޅުގަ އިނިޝިއޭޓް ކުރި. ކޮށްފަ އޭގެ ފަހުން ހަމަ އަޅުގަނޑުމެން ފުރަތަމަ އެކަމަށް ފައިސާ ހޯދާ މިހާރު މިވަނީ އެ ޓެންޑަރ ކުރެވި އެ ފުރަތަމަ ފޭސްގަ ގެންނަ 3 މެގަވޮޓުގެ ސޯލާ ޕެނަލްތައް، 3 މެގަވޮޓް ތެރޭގަ މި ހިމެނީ 700 ޔުނިޓް ސޯލާ ޕެނަލްތައް. އިނގޭތޯ؟ އެ ޕެނަލްގަ މި ހިމެނީ ސޯލާ ޕެނަލްއާ ދެން އެއަށް ބޭނުންވާ އެހެން އެކްސެސަރީސް އާއި. އެހެންވެ އެ މިހާރު މި ރާއްޖެ އައުމުގެ މަގުމަތީގަ މިހާރު ޑިސެމްބަރު މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އޭގެ އަމަލީ މަސައްކަތް ގޭގޭގަ ސޯލާ ޕެނަލް ޖަހަން ފައްޓާނަން. ދެން އެއަށް ބޭނުންވާ ގަވާއިދުތަކާ އެއްޗެހި މިހާރު މިވަނީ ފެނަކައިންނާ މިނިސްޓްރީން އިއުލާން ކޮށް ނިންމާފަ. އެހެންވެ ފުރަތަމަ ފޭސްގަ މި ޖަހާ 700 ސޯލާ ޕެނަލް މާލެ ގެނެސް އަދި ފެނަކައިން ކަރަންޓު އުފައްދާ ރަށްރަށު އަޅުގަނޑުމެން ފެނަކައިން މި ހަވާލު މިކުރަނީ. އެ މަސައްކަތް ފެއްޓިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ހަމަ މި އިރާދަކުރެއްވިއްޔާ މި އަހަރު ފަހުކޮޅު ނޫނީ މި އަހަރު ކުރީކޮޅު އިތުރު 7 މެގަވޮޓުގެ ސޯލާ ޕެނަލް މި ދަންނަވާ ތިން މި ޕެނަލް ގެނެވޭނެ. އެވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތެރެއިން ޖަހާ. ދެން މީގެ މުހިއްމު ކަމަކީ މި މަގޭ ސޯލާ ޕްރޮގްރާމްގެ ދަށުން ޖަހާ ޕެނަލްތަކުގަ އެންމެ މުހިއްމު ކަމަކީ މި ޖެހުމަށް މި އެއްފަހަރާ ފައިސާ ދައްކާކަށް ނުޖެހޭނެ. އަނެއްކާ މި އެ ޕެނަލްތައް ޖަހަން އިނިޝަލީ މި ފުރަތަމަ އިންސްޓަލޭޝަން ކޮސްޓް ފައިސާ ދެއްކުމަށްފަހު ގާތްގަނޑަކަށް 5 އަހަރަށް ބަހާލާ މި ޕްރޮގްރާމަށް ފައިސާ ދެއްކިގެން ދާނެ. ޖީބަށް ވަރަށް ލުއިވާނެ. އަދި އެ ސޭވް ކުރާ ލާރިން މި އަޅުގަނޑުމެން އެ ޕެނަލްއަށް ފައިސާ ދެއްކިގެން 5 އަހަރު ދުވަހު ތެރޭ ދާނެ. އެހެންވީމަ މި ޕްރޮގްރާމަކީ ވަރަށް ރައްޔިތުންނަށް ވަރަށް ގިނަ ބައެއްގެ މި ކަރަންޓު ހަރަދު ކުޑަކުރަން ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އަދި މި ޕްރޮގްރާމަށް ހަމަ އިރާދަކުރެއްވިޔާމުން ހަމަ މިހާރު މި 3 މެގަވޮޓުގެ އިތުރަށް 7 މެގަވޮޓު އިތުރަށް ގެނެސް އަދި އޭގެ އިތުރަށް ވެސް ކުރިއަށް އޮތް އަހަރުތަކުގަ މިއަށް އޮންނަ ޑިމާންޑެއްގެ ގޮތަށް ބަލާފަ އަޅުގަނޑުމެން ކުރިއަށް މި ޕްރޮގްރާމް ގެންދާނެ. އެހެން މި ޕްރޮގްރާމް ވަރަށް ކާމިޔާބު ޕްރޮގްރާމަކަށް ވެގެންދާނެ. އަނެއްކާ މި ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެން ވައުދު 1 އަހަރު ދުވަހު ތެރޭގަ މި ފުއްދިގެން މިދަނީ، މަސައްކަތް ފެއްޓިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އެއް ވައުދު. ދެން ދެވަނަ ވައުދަކީ ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 33 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައިން ހެދުމުގެ މި ވައުދު. މި ވައުދަކީ ވެސް ވަރަށް މުހިއްމު ވައުދެއް. މި ވައުދު އަސްލު ވެވަޑައިގެންނެވި އެއް ސަބަބަކީ ރާއްޖޭގަ މިހާރު މި އާއްމު ގޮތެއްގަ މި ކަރަންޓު މި އުފައްދަނީ ތެޔޮ އެތެރެކޮށް. އެހެންވެ ކޮންމެ އަހަރަކު ރާއްޖޭ ގާތްގަނޑަކަށް 9 ބިލިއަން ދިވެހި ރުފިޔާ ހަރަދު ކުރޭ ތެޔޮ އެތެރެކޮށް، މި ތެޔޮ، މި ކަރަންޓު އުފައްދާށާ ދެން އެހެން ކަންތައްތަކަށް ތެޔޮ 9 ބިލިއަން ރުފިޔާ. އޭގެ އިތުރަށް ކަރަންޓުގެ ސަބްސިޑީއަށް 3 ބިލިއަން ރުފިޔާ ހަރަދު ކުރޭ. އެހެންވެ މިއާ ކޮންމެސް ވަރެއް އަޅުގަނޑުމެން ސަރުކާރުން ސޭވް ކުރެވިއްޖެ ކަމަށް ވަންޏާ އެހެން ކަންތައްތަކަށް އެ ފައިސާ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އެގޮތުން މި ވެވަޑައިގެންނެވި ވައުދެއް މި ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 33 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައިން ހެދުމަށް. އެހެންވީމަ އެ ކަންތައްތައް ފެއްޓިއިރު، މިދިޔަ އަހަރުގެ ރައީސް، މި އަހަރުގެ ކުރީކޮޅު ރައީސް މި އެ ވައުދު ވެވަޑައިގެންނެވި އެ އޮތް ހާލަތަކީ އެއީ އޭރު އެ ހާލަތަކީ މިހާ އެ އޮތް ހާލަތަކީ އޭރު 4 ޕަސެންޓް މި އިއާދަކުރަނިވި ހަކަތައިން ކަރަންޓު އުފެއްދެނީ. އެއީ ގާތްގަނޑަކަށް 53 މެގަވޮޓް. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 1 އަހަރު ދުވަހު ތެރޭގަ މިހާރު އިތުރަށް 15 މެގަވޮޓް ޖެހިގެން ގޮއްސި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކު. އެހެން ފުދޭވަރެއްގެ ބޮޑު މަސައްކަތަކެއް މި ވޭތުވެދިޔަ 1 އަހަރު ދުވަހު ތެރޭގަ މަސައްކަތް މި ކުރެވިގެން މިދިޔައީ. ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު މިދަނީ މި އިތުރަށް މި މަސައްކަތް ފުޅާކުރުމަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރު 101 ރަށެއްގަ 164 މެގަވޮޓުގެ މި ސޯލާ ޕެނަލް ނޫނީ ސޯލާއިން ހަކަތަ އުފެއްދުމުގެ ނިޒާމްތަކެއް 64 މި މެގަވޮޓްގެ ސޯލާ އިންސްޓަލޭޝަން ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އިނގޭތަ؟ އަދި އޭގެ އިތުރަށް މި ހަމައެކަނި ސޯލާ ޖަހައިގެން ރަށްރަށުގަ ޕެނަލް ޖަހައިގެން އެކަމެއް ނުވެވޭ. އޭގެ އިތުރަށް މި ބެޓްރީ ސްޓޯރޭޖް ސިސްޓަމްއާ އަދި ރަށްރަށުގެ ގްރިޑް ސިސްޓަމް ވެސް އެބަ އަޅުގަނޑުމެން އާކުރަންޖެހޭ. އެއީ ވަރަށް ކުރީ ޒަމާނުގަ ހެދިފަހުރި ގްރިޑް ސިސްޓަމެއް މި. އެހެންވީމަ އެ ގްރިޑް ސިސްޓަމް ވެސް އާކުރަން އެބަޖެހޭ މި ރަނގަޅު ގޮތުގަ ސޯލާ ޕެނަލް ޖަހައިގެން އެންމެ އެފިޝަންޓްކޮށް ގޭގެއަށް ނޫނީއާމު މި މާނަ ކަރަންޓް ބޭނުންކުރާ ފަރާތްތަކަށް ކަރަންޓް ފޯރުކޮށްދޭކަށް. އެހެން އެ މަސައްކަތް ކުރަމުން. އެހެންވީމަ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ ހަމަ ވަރަށް ބާރު ސްޕީޑް. ދެން އަދި ކުރިއަށް އޮތްތަނުގަ ހަމަ އަޅުގަނޑުމެން މިދަނީ އިތުރަށް ފައިސާ ހޯދައިގެން އިތުރަށް މި 33% ކަރަންޓް އުފެއްދުމަށް މި ބޭނުންވާ އެހެން ކަންތައްތައް ވެސް ކުރަމުން. ގިނަ މަސައްކަތްތަކެއް ވަރަށް ފުޅާ މެންޑޭޓެއްގެ ދަށުން ހަކަތައިގެ ދާއިރާއިން ކުރަމުންދާކަން ވަޒީރުގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. މި ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ތިމާވެށީގެ ދާއިރާއިން ރައީސް ވެވަޑައިގެންނެވި ވަރަށް ތަފާތު ވައުދުފުޅެއް ރާއްޖޭގަ މި ކުރިއަށް މިއޮތް 5 އަހަރުގެ ތެރޭގަ 5 މިލިއަން ގަސް އިންދަވާނެ ވާހަކަފުޅު އޮތް. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި ވައުދުފުޅާ އެކީގަ ސަރުކާރުގެ ހުރިހާ މުއައްސަސާއެއް ގުޅިގެން މި އެންމެން އެއް ވާނެއްގަ މަސައްކަތް ކުރަން ފެއްޓޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. ކޮބައިތޯ މި ވައުދުފުޅުގެ މުހިއްމުކަމަކީ އަދި ހަމައެކީގަ މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ކިހާ މަސައްކަތެއް ކުރެވިއްޖެތޯ މީގެ ދަށުން؟ އާދެ، ރައީސްގެ ވަރަށް މުހިންމު ވައުދެއް ތިމާވެށީގެ ދާއިރާއިން ކުރެއްވި ވައުދެއް އެއީ 5 މިލިއަން ގަސް އިންދެވުމުގެ ވައުދަކީ. އެއީ ރާއްޖޭގެ މި ފެހިކުރުމުގެ މި ބޭނުންފުޅުގަ ކުރެއްވި ކަމެއް. އަނެއްކާ ރާއްޖޭގަ ތިމާވެށީގެ މި ދާއިރާއިން ރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ އެންމެން ވެސް މި ރައްކާތެރި މި ހިތްހަމަޖެހޭ މާހައުލެއްގަ ރައްޔިތުން މި އުޅުމުގެ މި އަދި އެއިން ލިބޭ ނަފާ، މި ރައްކާތެރި މާހައުލެއްގަ އުޅުނީމަ ލިބޭ ނަފާ އިތުރު ކުރުމަށް، އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުން އިތުރު ކުރުމަށް މި ކުރެވިގެން ދިޔަ ވަރަށް ބޮޑު، މި ކުރެއްވެވި ވަރަށް ބޮޑު މި ޕްލެޖެއް އެއީ. އެގޮތުން މިދިޔަ އެންވަޔަރަންމަންޓް ޑޭ އެއީ 5 ޖޫންގަ މި މަސައްކަތް ފެއްޓި. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ފުރަތަމަ ގަސް އިންދަވާ ދެއްވި. ދެން އަޅުގަނޑުމެން މިހާރު ވާނެ ގާތްގަނޑަކަށް މި 90 ވަރަކަށް ރާއްޖޭގަ މުހިއްމު، ރާއްޖޭގަ ހެދޭ މުހިއްމު ގަހާ ނެތިގެންދާ ގަސްތަކުގެ މި ލިސްޓެއް ހަދާ، އެ ގަސްތަކަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވާ ގަސްތައް ކަމަށް އަޅުގަނޑުމެން އޮންނާނެ މި ކަނޑައަޅާފަ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި އިންދަން. ދެން މިހާތަނަށް ދިޔައިރު މި ޕްރޮގްރާމްގެ މި ދީފަހުރި ކާމިޔާބީތަކީ މި 5 މިލިއަން ގަހުގެ ތެރެއިން 4 މިލިއަން ގަސް މިހާރު ވަނީ އެކި ބޭފުޅުން ޕްލެޖް ކުރައްވާފަ އިންދަވާނެ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ ދެން އޮތީ 1 މިލިއަން ގަސް އިތުރަށް ޕްލެޖް ހޯދަން އަޅުގަނޑު. އެހެންވީމަ 4 މިލިއަން ގަސް ޕްލެޖް ވެއްޖެ މިހާރު އެކި ފަރާތްތައް. ދެން އަޅުގަނޑު މިދަނީ އެ ޕްލެޖް ކުރެއްވި ފަރާތްތަކުގެ އަރިހުން އެ ޕްރޮގްރާމެއް ހޯދައިގެން ކޮބާތޯ، ކޮން އިރަކުތޯ، ކޮން ތަނެއްގަތޯ ގަސްތައް އިންދަވާނެ އެއްޗެހި ދެން އަޅުގަނޑު މޮނިޓަރ ކުރުމުގެ ޕްރޮގްރާމާ އެއްޗެހި ހަދަމުން އަޅުގަނޑު މިނިސްޓްރީގަ މި ވަކި ޔުނިޓެއް ހަދައިގެން. ދެން މިހާތަނަށް ދިޔައިރު މި ޕްލެޖުގެ ތެރެއިން 430,000 ގަސް މިހާރު އިންދިފަ މިވަނީ މި އަހަރުގެ ޖޫން މަހުން ފައްޓައި، ޖޫން ފަހަކުން ފައްޓައި މިހާތަނަށް އައިރު. އެހެންވީމަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ޔަގީން ރައީސުލްޖުމްހޫރިއްޔާގެ މި 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ޔަގީންވެސް ކުރިއަށް ގެންދެވޭނެކަން. ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ދެ ޕްލެޖެއް އެބައިން ތިމާވެށީގެ ދާއިރާއިން މިނޫނަސް. އިނގޭތޯ؟ އެ ދެ ޕްލެޖްގެ ވާހަކަ އަޅުގަނޑު މި ވަގުތު ހަމަ ދަންނަވާލަން ބޭނުން. އޭގެ ފުރަތަމަ އެއް ޕްލެޖަކީ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްލެޖަކީ ކޮންމެ އަތޮޅެއްގަ ނޭޗަ ޕާކެއް ތިމަން މަނިކުފާނު ހައްދަވާ ދެއްވާނަމޭ ތިމަން މަނިކުފާނުގެ މި 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ. އެހެން އޭގެ އިތުރަށް ދެން ތިމާވެށީގެ ދާއިރާއިން ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި އެއް ވައުދަކީ ރާއްޖޭގަ އިތުރު ތިން ބަޔޮސްފިޔަރ ރިޒާވް ހައްދަވާނެ ވާހަކަ. އިނގޭތޯ؟ އެހެން އެ ބަޔޮސްފިޔަރ ރިޒާވް ހައްދަވާނެ ވާހަކަ އެ ވައުދުފުޅުގެ ދަށުން އަޅުގަނޑުމެން ހަމަ މިހާރު އަނެއްކާވެސް އިއުލާން ކުރިން އަތޮޅުތަކުގަ، އަތޮޅުތަކުން ޕްރޮޕޯސަލްސް ގެންނަން މި ނޭޗަ ޕާކް ހަދަން. އެ އިއުލާންގެ ދަށުން މިފަހަރު ކަންދިމާކުރި ގޮތުން އެންމެ އަތޮޅަކުން ފުރަތަމަ ބުރުގަ ކުރިމަތިލީ ޅަވިޔަނި އަތޮޅު. ދެން އެ ޅަވިޔަނި އަތޮޅުގެ ޕްރޮޕޯސަލް ވަރަށް ރަނގަޅު. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިވަނީ އެ ޕްރޮޕޯސަލް ބަލައިގަނެ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ މަސައްކަތް އަމަލީ ގޮތުން އެ ހުރިހާ ފައްޓާނަ، އަމަލީ ގޮތުން މަސައްކަތް ފެއްޓުމަށް މިދެންނެވި އެތަނަށް ބޭނުންވާ ހުރިހާ ސަރވޭތައް ހަދާ، ސްޓަޑީތައް ހަދާ، މި ހުރިހާ ކަމެއްކޮށް ގާތްގަނޑަކަށް ދޮޅު އަހަރު ދުވަހު ތެރޭ އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ޕްރޮޕޯސަލްއަށް ބޭނުންވާ އަޅުގަނޑުމެން މި ނޭޗަރ، މި ބަޔޮސްފިޔަރ ރިޒާވްގެ މި އެޕްލިކޭޝަނަށް ބޭނުންވާ މި ހުރިހާ ސްޓަޑީއެއް ހަދާ، ހުރިހާ މި ސަރވޭތަކެއް ހަދާ، އެއްޗެހި ސަބްމިޓް ކުރެވޭ ވަރު އަޅުގަނޑުމެން ކުރާނަން ކުރިއަށް މި ދޮޅު އަހަރު ނޫނީ 2 އަހަރު ދުވަހު ތެރޭ. އެހެންވީމަ، އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ބޭނުންވާ ފައިސާވެސް ލިބި އަޅުގަނޑުމެން މިދަނީ ހަމަ ވަރަށް ބާރަށް ކުރިއަށް ޅަވިޔަނި އަތޮޅުގެ މަސައްކަތްތައް ކުރުން ކޮށް ނިންމާލަން. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ކުރިމަތިވެފައިވާ މައްސަލައެއް ކަމަށް ކުނީގެ މައްސަލައަކީ. މި އަޅުމެންގެ ޕްރޮގްރާމް ނިމެން ހަމަ ވަރަށް ކައިރިވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ސުވާލު ކޮށްލާނަމޭ، ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވިފައި ވޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށް ވެސް ދެ ވައުދެއް ވެވަޑައިގެންފައި. އެއް ވައުދަކީ ރާއްޖޭގެ މި ކުނި ރައްކާތެރިކޮށް ވަށާޖެހޭ ކުނި މެނޭޖް ކުރެވޭ ނިޒާމެއް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގާއިމް ކޮށްދެއްވާނެ ވާހަކަ ވިދާޅުވި. އެހެން އެ ވައުދު ވެވަޑައިގެންނެވި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ އިންތިހާބުގަ ވަޑައިގެންނެވި ހުރިހާ ރަށަކުން ކުނި މެނޭޖް ކުރުމަށް، މި ރައްކާތެރި ގޮތަށް ކުނި މެނޭޖް ކުރުމަށް ބޭނުންވާ ވާހަކަ ވިދާޅުވެފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ވައުދެއް ރައްކާތެރި ގޮތުގަ ވަށާޖެހޭ ގޮތެއްގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ކޮށްދެއްވާ. އެ މިހާތަނަށް ދިޔައިރު އެކި ސަރުކާރުތަކުން ކުނި މެނޭޖް ކުރަން މަސައްކަތެއް ކޮށްފަ އޮތީ. އެހެންނަމަވެސް ވަށާޖެހޭ ގޮތަކަށް ކުނި މެނޭޖް ކުރެވޭ ތަނެއް ނެތް އެއްވެސް ސަރުކާރަކުން ކުރެވިފަ. އެހެންވީމަ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ވަށާޖެހޭ ގޮތަށް ކުނި މެނޭޖް ކުރަން މަސައްކަތެއް. އެހެންވީމަ މިހާރު އޭރުގެ ހާލަތު އޮތީ ބައެއް ރަށްރަށުގަ ކުނި މެނޭޖް ކުރާ މަރުކަޒެއް ހުރޭ، އަނެއް ބައެއް ރަށްރަށުގަ ކުނި މެނޭޖް ކުރަން ބޭނުންވާ ލޮރީއެއް އޮވޭ، އަނެއް ބައެއް ރަށުގަ އެއަށް ބޭނުންވާ މިސާލަކަށް މި ކޮމްޕެކްޓަރެއް އިންނުނެ ހަމައެއް ނުވޭ އެއްވެސް އެއްޗެއް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން މި ގެންދަނީ ރަށްކުރި ހަމަކޮށްގެން މުޅި ރަށުގަޔާ އަތޮޅުގަޔާ މުޅި ރާއްޖޭގަސް ވަށާޖެހޭ ގޮތަށް ކުނި މެނޭޖް ކުރުމަށް ނިޒާމެއް ގާއިމް ކުރުން. އޭގެ އިތުރަށް ދެވަނަ ވައުދެއް ގޮތަށް ބޭނުންފުޅުވީ ވިދާޅުވި ވައުދަކީ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާގަ ޕްރައިވެޓް ސެކްޓަރ އިންވޯލްވް ވާން. ޕްރައިވެޓް ސެކްޓަރ މި ކަމުގަ އިންވޯލްވް ވާން މިހާރު އަޅުގަނޑު މިވަނީ އެވެސް ހަމަ މި ޕްރޮޕޯސަލް ހުށަހަޅައިގެން މި އެ ދާއިރާތައް ކަނޑައެޅޭ ދާއިރާތަކަށް އާއްމު ރައްޔިތުން ވެސް މީގެ އިންވޯލްވް ވެގެން މަސައްކަތް ކުރަން. މި ދެ ދާއިރާ ވެސް ހަމަ އަޅުގަނޑުމެން މިދަނީ ހަމަ ވަރަށް ހަލުވި ސްޕީޑެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދުތައް ފުއްދަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ވަރަށް ގާތުން ބައްލަވާ މިކަންތައް ފުއްދަން ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް އަޅުގަނޑުމެންނަށް މި ފޯރުކޮށްދެއްވަމުން ގެންދަވާ. ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ފާހަގަކުރައްވާ. ހަމައެކީގަ ރައްޔިތުންނާ ގުޅުން ހުރި މިފަދަ މައްސަލަތަކެއް ހައްލު އަންނާނެ ކަމީ އެއީ ވަރަށް ގިނަ ރައްޔިތުން އެކަމަށް ބަލަބަލާ ތިބި ކަމެއް. މި އަޅުމެންގެ ޕްރޮގްރާމް ވަގުތު އެބަ ހަމަވޭ. އެހެންކަމަށް ވުމާއެކީގަ ވަރަށް ގިނަ ދާއިރާތައް އެބަ ހުރި ސުވާލުތައް ކުރަން ބޭނުންވާ. އެހެންނަމަވެސް ނިންމާލުމުގެ ގޮތުން ކޮބައިތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަކީ މި ވޭތުވެދިޔަ އެއް އަހަރުގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން؟ އާދެ، މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާފަ މި ވައުދުފުޅުތައް ހާއްސަކޮށް މި ކޮންމެ ވައުދަކީ ވެސް އެމަނިކުފާނު އެއީ ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ވައުދަކަށް ވާތީވެ ކުރައްވާފައި ވައުދެއް. ދެން އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީގެ، އަޅުގަނޑު މިނިސްޓްރީގެ މި ހުރިހާ ދާއިރާގެ ހުރި ވައުދުތަކަކީ ވެސް ހަމަ ރައްޔިތުންނަށް މުހިއްމު ބޭނުންވާ ވަރަށް މުހިއްމު އަސާސީ ކަންތައްތަކެއް ފުއްދަވާ ދެއްވަން މި ވެވަޑައިގެންފައި ވައުދު. އެހެންވީމަ މި ހުރިހާ ކަމެއް މި ވައުދު ވެވަޑައިގެންފަ ހަމައެކަނި އެ ވައުދު އެ ނަމެއްގަ ވެވަޑައިގެންނެވީކީ ނޫނޭ. ވައުދު ވެވަޑައިގެން އެ ނަތީޖާ ހާސިލް ކުރައްވަމުން މި ގެންދަނީ. އަދި އެ ވައުދު ފުއްދުމަށް ބޭނުންވާ ކަންތައްތައް ގާތުން ބައްލަވައިގެން އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ކޮށްދެއްވަމުން ގެންދަނީ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދުތަކަކީ ފުއްދޭނެ ވައުދެއް. އެ ކަންތައްތައް ފުއްދަން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް މި އަބަދުވެސް ހަމަ ފެށުނީއްސުރެ ކުރައްވަމުން ގެންދާ. އެކަމަށްޓަކާ އެމަނިކުފާނަށް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުވެސް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ ވަޑައިގެން ތި ދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަކަށްޓަކާ އަދި ވަގުތުކޮޅަކަށްޓަކާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ހަފްތާ 52 މި ޕްރޮގްރާމްގެ ތެރެއިން މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ކޮށްފަވާ ނުވަތަ ހާސިލްކޮށްފަވާ މުހިއްމު ކަންތައްތައް. މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.